আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আছে বুনুলি আজি বনাবলৈ গৈ আছো মোমো তো আপোনালোকে ভিডিওটো হেকলৈকে চাই থাকিব আপোনে আৰু বলা ইনি আমি ভিডিওটো আৰম্ভ কৰো সাউন্ড এক সেভেন একশন এবিলাক হল আমাৰ মোমোৰ জুগাৰ আমি এতিয়া বনাবলৈ গৈ আছো ফ্রেশ মোমো মইদা Samadharu up. Samadharu. क्या देखना पड़ रहा है तो इतते आमी एने दरे मोमो किता बहा मारु इते पानी दिसु केराही तो आरो एखन एनाके दिसु आरो एते इते उपर दिम आरो ठकनी दिगिने मोमो किता बहा दि सो रुको जरा तार पिसत आमार मोमो रेडी तो मोमो खन हुइलो ओके सेतिया
ডিজাইন টা কোনো বেলে হল ভাল হয় কিন্তু মানে এগুলা কমি গলতো মমর নামত বাউললে মি গাইস মমর বেজে দিছি তা Comment, subscribe, and share too. Good day. Happy Sunday.